요리할 때 기름병 관리 귀찮으셨죠? 병이 많아 구입했어요. 실리콘 푸어러 J형. 오일, 소스, 식초까지 찰떡. 누름장치로 깔끔하게 쏙. 다양한 병에 착붙 호환. 세척도 간편, 위생 오케이. 요리할 때 한 방울도 흘림없이. 10개 8,010원, 46% 할인 중인 건 모르겠고요. 주방 스트레스 줄이기, 헐 너무 재밌는데요. 병뚜껑이야 당연히 있었죠. 뚜껑을 없애고 이렇게 다양한 활용법이 있어 좋으네요. 공감이 되신다면 꾹 눌러주세요.